วัสดีครับผม สวัสดีค่ะ ครับ บ่าวเหนือสาวอีสานพากินพาเที่ยว มาสาวอีสานเอากระเป๋ามา ผมก็มาเที่ยวหาน้องเขา มาหาน้อง น้องทอม น้องนิดหน่อย กับน้องนกเนาะ นี่เป็นวันหยุดบ่าวเหนือสาวอีสานครับ มาเที่ยว แต่ออกจากห้องกับน้องเขาเศร้าๆ ฮะ เดี๋ยวก่อน มาแล้วสิ อีหยัง ดอกตูมมาแล้ว อุ้ย ดอกซากุระ เออ ดอกซากุระ ดอกตูมมาได้เลยจ้ะ เดือน 4 เดี๋ยวสิ ตูมไว้ซื่อๆ บ่บานง่ายเด้ ใบมันสิมาก่อนดอก มาเที่ยวหาน้องเขา น้องเขาทำงานอยู่ร้านนี่ก็เท่ากัน ร้านปลาดิบ ร้านปลาดิบ โอ้ย น้องเขาหัวปลาแซลมอนเนาะ เป็น โอ้ เป็น เพิ่นที่เพิ่นแล่เนื้อมันออกแล้วนะจ๊ะ เป็นถุงย่ามครับ แต่น้องเขานอนอยู่นี่ นอนอยู่นี่ครับ นี่เนาะ บนตึกเนี่ยเนาะ ใกล้ๆ นี่แหละ แต่ว่าน้องเขาจะไปทำงาน บ่าวเหนือสาวอีสานก็เลยตื่นมากลับห้อง พาสาวอีสานไปโรงพยาบาลอีก ก็ได้คลิปบรรยากาศตอนเช้า สาวอีสานเนาะ แต่มันบ่เดินนำถนนเด้อ เดินลัดนี่ไปหาห้องบ่าวเหนือเท่าไหร่สาวอีสาน 3-4 โล 3 โล 4 โลนี่เนาะ มันคลิปนี่ก็เป็นคลิป ออกกำลังกาย เดินไปพูดไปพร้อมนี่เนาะ เพิ่นว่าสาวอีสานห้องน้ำอ่ะ ห้องน้ำเป็นส้วมหลุม นั่นเป็นห้องน้ำนะครับ ข้างบนนั่นนะ นั่นๆ ห้องน้ำผู้หญิงกับห้องน้ำผู้ชาย เอาห้องน้ำผู้ชายสองอัน ห้องน้ำผู้หญิงมีอันเดียว อันหนู ใช่ ทางจักรยาน ทางพี่คุณ แม่นอยู่ เพิ่นจะแบ่ง เนี่ย เพิ่นจะแบ่งโซนให้เขาพร้อม แบ่งโซนจักรยานทางเลนทางพูนสองเลนไปกลับ อันนี้คนย่าง โอ้ย เย็น หนาว น้ำมูกไหลครับ หิมะมันทันละลายเถอะ น้องเก๋ขึ้นแท็กซี่ไปแล้วเนาะ นี่น้องเก๋ก็มาหาครับ น้องเก๋ขึ้นแท็กซี่ น้องเก๋ไปทำงานเงินนู่นน่ะ หิมะ โอ้ย พัฒนาเฮ็ดร้านใบตองผู้เฒ่าเนี่ย ขาวๆ นี่หิมะนะครับ ยังทันละลายเถอะฮะ มาที่เราบ่มีเด้ใบตองอะ เฮามันจะเดินฮอดถึงพี้แล้วสาวอีสาน เอาสิ แม่นโพด บ่ บ่แม่นสาวอีสาน เฮ็ดคือกันติ ฮะ เฮ็ดคือกันติ นี่ร้านเปตองผู้เฒ่านะสาวอีสาน ทลายข้างบนก็รถหลาย ถนนเส้นนี้น่ะ บนฟุตบาทน่ะ จะต้นซากุระหมดเลยเด้ ข้างบนเนี่ยเนาะ ต้นซากุระหมดเลย รอมันบานก่อน สิพาพี่ๆ มาเที่ยว โอ้ น้ำมูกไหลพี่น้องเอ้ย สาวอีสานก็หนาว นี่พาสาวอีสานจะไปเอายาความดัน ห้องบ่าวเหนือมาห้องน้องเขา 3 โลครับ 2 โล บ่ไกล 700 เมตร ใกล้กันหมดเลย น้องเก๋ก็อยู่ น้องเก๋ก็เลย น้องเก๋บ่ถึงกิโล บ่ น้องเก๋เลยเข้าไปอีกตัว โอ้ บ่ หมายถึงว่าเฮากับน้องเก๋ โอ้ ห้องบ่าวเหนือน้องเก๋บ่ถึงกิโลครับ เดี๋ยวห้องน้องเก๋เลยจากห้องน้อง สิมาหากันมื้อนี้ 3 โลครึ่งนี่ละ 3 โล 3 โลครึ่ง แต่ก็กลับ จากเลยน้องเก๋จากคุณดีๆ ก็สิเป็นหมู พวกเฮ็ดอยู่นั่น เฮ็ดงานร้านขาหมูกินอยู่หมดมื้อว่าซั่น หั่นหมูไปนำกินไปนำว่าซั่น โอ้ สาวอีสานเย็นมือ เดี๋ยวก่อน เดี๋ยว โอ้ เย็นมือ เดี๋ยวก่อน เย็นคักเย็นแน่ดีนะ เสียงคือคุณ ยังวะ โอ้ เด็ด ดำๆ นั่นเดี๋ยวถือว่าไฟแดง อยู่ในตะกร้านี่สิ อันนี้ตะแกรงนะแม่นบ่ แม่นแล้ว ลำโพง โอ้ แม่นอีหลีแม่สาวอีสาน นั่นแหละ เขาเขียนไว้เนี่ย ใส่ตะแกรงกับลำโพงกดเพลง อยู่ในตะแกรงเนี่ยครับเนี่ยนะ เป็นเพลงไหม เนี่ยครับ แม่สาวอีสาน คือเป็นมีตัวดีบแท้ โอ้ย บ่ได้ผู้เฒ่าฟังเนาะ อันนี้เนี่ย เป็นเฮ็ดให้คนข้ามไปยังเขาคือบ่ให้ข้าม ก็ข้ามอยู่ แต่ช่วงท่านห้องน้ำหลายก็บล็อกอยู่ เฮาระวังนั่นแหละ เออ สาวอีสานเมื่อยบ่ เมื่อยแล้ว ย่างออกกำลังกาย โอ้ย ในนี่ก็เป็นตลาด โอ้ คนนี้ออกกำลังกาย เฮ้ย สาวอีสาน ฮะ ในนี่ก็เป็นตลาดเนาะ ตลาดที่บ่าวเหนือสาวอีสานเคยถ่ายทุกครั้งเลยเนาะ นี่ครับพี่น้องเอ้ย บ่ได้แม่นว่าเว้าเล่นเด้ครับนี่นะ เป็นว่ามีลำโพง เป็นว่ามีลำโพงอยู่ข้างทางเนาะ เนี่ยครับ เนี่ย เดี๋ยวบ่าวเหนือเจอลิขสิทธิ์อีก มีลำโพงอยู่ทุกๆ สนาม ทุกทางย่างเนี่ย 100 เมตรเนาะ ทุก 100 เมตร เป็นบ้านเฮาเจองัดแล้วเนาะ เจอลักหมดแล้ว อ๋อ นี่เพิ่นสร้างหยัง จังหวะ เพิ่นสร้างหยังนี่อาจารย์ จักแล้ว บ่ได้มาดู ถ้าเป็นสะพานที่พี่เห็นนะครับ ที่คนเดินข้ามนะนะ อันนี้ถนนเฮ็ดอีกไปหน่อยนึง เฮ็ดเพื่อ แต่ก่อนเป็นถนนเก่าก็สายสาร ที่เพิ่นเฮ็ดนี่คือเฮ็ดใหม่ อันนี้เส้นเก่านะครับ ที่พี่เห็นสะพานนั้นอยู่ข้างหน้านั่น คือสะพานจะไปตลาดใหญ่สายสารเนาะ แต่บ่าวเหนือสายสาร ระบายน้ำลงนี่แล้วก็คือใหม่ โอ้ เฮ็ดใหม่ คือระบายน้ำออกมาจากฝั่งพุ้นไม่พอค่ะ เออ ลงมายังแฮงเลยสายสารหมดเหรอ ไอ้ ฮะ พวกนี้เขาเฮ็ดใหม่ทางเลย ข้างนอกก็ฝังท่อ อันเก่าก้าสายสาร เอ้า ตอนนี้ไหม เขากำลังรื้อออกเฮ็ดใหม่ไหม สิ เขากำลังก่อสร้างอยู่เนี่ย หม่องนี้เขาเฮ็ดหม่องเป็นร้านเนี่ย เนี่ย คือเนี่ยเนาะสายสารเนาะ เราไปขึ้นหน้าบุญน้อยปะ สายสาร ขึ้นหน้าบุญน้อย ขึ้นนี่โต๊ะติดไฟแดงอีกอะ วันนี้ว่าจะ ทางคนยางเดี๋ยวรถถีบมา รถจักรยานมาแล้วบีบแตรเต้งเต้ง ที่เห็นเจ้าของไปยืดใช้ของนั้น วันนี้เป็นวันทำงานของคนอื่น แต่เป็นวันหยุดของเรา เป็นประชาชนเนาะ เอาอีก เมื่อกี้ทางจักรยาน ก็เราก็เป็นรถอันนั้นน่ะ นี่เราก็หลบไปเฮาอยู่ดิ มันชุ่มขาหมดเลย หนาวอะเนาะ หนาวอะ นะครับ มีเหรอ ทุก 100 เมตรมีลำโพง เปิดเพลง ออกกำลังกายดีดี เนาะ จักรยานน่ะเสีย แต่เปรียบมันเฮาเสีย โอ้ ก็หายมันคือกันแต่สายสาร ก็เบาะรถเท่าเนาะ ไหน ขโมยฮอดเบาะรถกันหมดเนี่ย โอ้ โอ้ เสียสองอันพออ่ะ อ๋อ มันเป็นรถเก่าอยู่แล้วสายสาร เพื่อนพวกนี้บอกว่าไอ้ ล้อก็หาย เบาะรถก็หายครับ วันนี้คือจอดทิ้งแล้ว เนาะ ไอ้ ฮะ รักเกษตร โอ้ เนี่ย สายสารมีที่สูบลม ยางนี่พร้อมนะ แต่ละคนปั้นอาชีพมาสูบ เออ ปีนี่ อาจารย์ต้องยกเหรอ มันเปิดตุ่มมันยังไง อ๋อ อันนี้ใต้สะพานครับ สะพานข้าม จะข้ามไปอย่างก็ตลาด มื้อนี้บ่ได้ไปถ่ายคลิปในตลาดเทื่อเนาะ สาวจานเนาะ คืนนี้ละ เออ บ่แม่น เป็นคือหยังตู้หยังโห สาวสาร นี่เป็นตู้ซ่อมจักรยานสิ แม่นบ่ เอ้า เขามีรถจักรยานให้เธอมันมี อันเนาะ สาวสารลำโพงอะ โอ้ แต่เพิ่นก็ล็อกไว้เรียบร้อยหมดแล้ว สาวสาร ล็อกไว้บ้านเขาก็คือกันเขา นะครับ คุณน่ะ ไปสาวสารข้ามไฟแดงเฮ้ย นี่ตู้หยังหัวนี่สาวสารเอ้ย มีฮอดแอร์พุ่นเด้ เป็นศูนย์หยังฮู้เขาเนาะ อ๋อ ไอ้สิ ข้ามไฟแดงแล้วไปฝั่งพุ่นเนาะ หน้าหนาวเกาหลีนะ ถ้าใครที่มาเที่ยวเนี่ย ต้องมาเนี่ย ถ้าบ่มาเล่นหิมะนะ ต้องเตรียมถุงมือเตรียมหยังพร้อม บอนบ่งาม มันแห้งเหี่ยวหมดเนาะ มันแห้ง มีแต่ต้นไม้ใบไม้ดอกไม้หยังก็บ่มีจ้ะ เดี๋ยวไปทางไหนก็บ่งามเด้ ถ้ามาหน้าหนาว ไป พี่คิดว่าสาวสาร เออ ไป สาวสารเล่นก่อน ฮะ ข้ามก่อน เร็วๆ เมษาเล่นเร็ว พอทันอยู่ นี่เป็นคนต่างชาติเขาเจ้านะ ผู้คำครับ มาเพี้ย อันนี้คือต้นไผ่เด้อนี่ น้ำไม่ออกลงไปลักเนาะ เอาแปลก ต้นไผ่คือบ่ตาย อิหยังวะ ใบไม้ใบไผ่คือบ่หล่นเนาะ เออ อันนี้เป็นฟิตเนสเหรอ ไหน ไปสาวจัน ฝากปิดคลิปก่อน ก็ฝากคลิปนี้ด้วยนะครับ เดินมาเมื่อย เมื่อยอยู่แล้วเนาะ เดินเฉพาะเดินห้องของน้องมาหานี่ประมาณกิโลครึ่งนี่แหละ ไปติดตามคลิปหน้า ช่วยกดไลค์กดแชร์ให้บ่าวเหนือสายอีสานนำเด้อครับ ไลค์กดแชร์กดซับสไครบ์ให้บ่าวเหนือสายอีสานด้วยนะคะ ครับ ขอบคุณพี่ๆน้องๆที่เข้ามาติดตาม แล้วก็ถ้าเข้ามาติดตามใหม่ก็เข้ามาติดตามหมู่ก่อน ถ้าว่ามักคลิปบ่าวเหนือสายอีสานก็ค่อยออกไปทีหลังก็ได้ ครับ ขอบคุณค่ะ ครับ สวัสดีครับผม สวัสดีค่ะ